วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงเตพสิงห์ปื๊นม่าน ขึ้นเป๋นพญาเมืองเจียงใหม่ ซึ่งเตพสิงห์ได้ออกอาชญามาว่า หื้อยับลูกม่านลูกเม็งมาหื้อเสี้ยง จับเอาใส่ก๋งเผาไฟว่าอั้น คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะเล่าในต๋ำนานเมืองเจียงใหม่ เถิงองค์นกฟื้นเตพสิงห์ หื้อท่านฟังต่อไป เตพสิงห์ขึ้นเป๋นพญาเมืองเจียงใหม่ ก็ออกอาชญามาว่า ลูกม่านลูกเม็งอยู่บ้านใด หื้อเอามาส่งนับเสี้ยง จับเอาใส่คอกเผาไฟเหียว่าอั้น คนเมืองเฮาฮู้ข่าว ก็ปากั๋นอินดูสงสารลูกม่านลูกเม็งยิ่งนัก คนเมืองเฮาตังหลายก็ปากั๋นไปบอกหมู่ม่านหมู่เม็งหื้อหนี กั๋นบ่หนีจักเอาไปส่งในเวียง ม่านเม็งมีจ๋ำนวนนัก ก็มาจุมนุมกั๋นว่า จักเอาอย่างใดดี หมู่ม่านหมู่เม็งตังหลาย มีจาเฮเนแต๊กคนนึ่ง กับผู้ยานจ้างเหล็กคนนึ่ง เขาก็แต่งตั้งหื้อเป๋นหัวหน้านำหมู่เขา เขารวบรวมก๋ำลังคนได้ประมาณ 300 กว่าคน เป๋นคนล่ำมีก๋ำลังมากนัก แล้วก็มากึ๊ดเถิงองค์นก ซึ่งบวชอยู่วัดบุปผาราม อันมีใจ๋ไปตางหมู่ม่านหมู่เม็งสักหน้อย เป๋นเจื๊อเจ้าล้านจ๊าง หมู่เขาก็ปากั๋นไปไหว้สา ขอหื้อเป๋นหัวแก่เขาเต๊อะ หมู่ข้าจักเข้าฮบกับเตพสิงห์ ว่าอั้น ตุ๊เจ้าองค์นกก็ถามหมู่มันว่า สูมีคนเต้าใด เขาก็บอกว่ามีสัก 300 คนว่าอั้น องค์นกก็ว่า หื้อสูดักๆ ไว้ก่อน เดี๋ยวเขาจะฮู้คิง ในวันเดือนออก 5 ค่ำ หื้อไปปะกั๋นตี้วัดเกตตี้หั้น หลังจากนัดแนะกั๋นแล้ว ตุ๊องค์นกก็ย้ายไปนอนวัดเกต กึ๊ดวางแผนก๋านฟื้นเตพสิงห์อย่างเงียบๆ ปอเถิงวันออก 5 ค่ำ หมู่ม่านหมู่เม็งก็ปากั๋นมาตี้วัดเกตแต๊ มีจ๋ำนวน 300 กว่าคน ฝ่ายเตพสิงห์หันองค์นกมีหมู่หลวงหมู่หลายมากนัก ก็บ่ไว้ใจ๋ สั่งปิดประตู๋ต้าแป แล้วก็เอาคนไปเฝ้าไว้ตี้หัวขัวตางใต้ของประตู๋ต้าแป ประมาณ 50 คน กะว่าถ้ามันบุกเข้ามาในเวียง มันจะต้องเข้าตางประตู๋ต้าแปหรือแจ่งกระต๊ำ ว่าอั้น ฝ่ายองค์นกได้สิกจากพระแล้ว ก็ปาก๋ำลังกลุ่มใหญ่มาหน้าประตู๋ต้าแป แกล้งว่าจักเข้าฮบตังประตู๋ต้าแปในคืนนี้หื้อได้ ว่า ปอเถิงเมื่อคืน จาเฮนีเต็กก็ปาหมู่พร้อมสีหน้า ย่องขึ้นก๋ำแปงเมืองตางแจ่งศรีภูมิ ประมาณ 100 กว่าคน แล้วก็หลอนมาตางหลังประตู๋ต้าแป ไล่ฆ่าไล่ฟันหมู่เตพสิงห์เป๋นโกลาหล แล้วก็เปิดประตู๋ต้าแปได้ หื้อองค์นกนำก๋ำลังพลเข้ามาในเวียง เลยไล่ไปตี๋เถิงเตพสิงห์เถิงก๋างเวียง เตพสิงห์ต้านบ่ไหว ก็เลยพ่ายหนีออกจากเวียงไป องค์นกก็ตั้งต๋นเป๋นพญาเมืองเจียงใหม่ในวัน 6 ค่ำหั้นแล และก็เปลี่ยนนามว่าเจ้าองค์คำ เป๋นพญาเมืองเจียงใหม่สืบต่อมา ฝ่ายเตพสิงห์หนีจากเมืองเจียงใหม่ก็ไปเถิงเมืองน่าน ก็ไปจวนธรรมปัญโญจากเมืองน่าน นำก๋ำลังพลยกขึ้นมายังเมืองเจียงใหม่ ฝ่ายองค์คำก็นำก๋ำลังพลเมืองเจียงใหม่ซุ่มไว้ตี้ป่าซาง บ่ากองก๋องทัพน่านเตียวผ่านมา เขาก็ระดมยิงสีนาฏอย่างสนั่นหวั่นไหว ถูกธรรมปัญโญต๋ายตี้ไม้สะหลีไก่ดำ ก๋องทัพน่านกับเตพสิงห์ก็แตกหนีปิ๊กเมืองน่านไป พญาองค์คำปกครองเมืองเจียงใหม่ เอาใจ๋หมู่ม่านหมู่เม็งมากนัก ฝ่ายเมืองอังวะหมู่ม่านก็ยังมีปัญหาภายใน บ่สามารถตี้จะนำก๋องทัพใหญ่รุกเมืองเจียงใหม่ได้ ฝ่ายเจ้าก้วยเมืองหงสาของหมู่เม็ง ก็มาขอนางองค์ติ๊บ ลูกขององค์คำไปอยู่ยังหงสา พญาองค์คำก็ปกครองยังเมืองเจียงใหม่อย่างยาวนานเถิง 32 ปี๋ ท่านผู้ฟังตี้เคารพครับ นี่คือเรื่องราวตี้มีอยู่ในต๋ำนานเมืองเจียงใหม่ ผมก็ได้นำมาเล่าหื้อท่านฟัง ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ฟังกำหมาเข้าเสี้ยงเป๋นก่อง ฟังกำละอ่อนคนใหญ่จั้งผิดกั๋น วันนี้ผมหนานหวาดขอวาดวางลงเต้าอี้เต้านี้แล สวัสดีครับ